హాయ్ అండి, కలగాపులగం ఛానల్కి స్వాగతం. ఈరోజు అన్బాక్సింగ్ అండి. మా ఇంటికి ఒక పార్సిల్ వచ్చిందనమాట. అది కూడా శాండ్విచ్ మేకరు. చూద్దాం మరి దాన్ని ఇప్పుడు. దీనిలో శాండ్విచ్ బ్రెడ్ తెచ్చుకున్నామంటే శాండ్విచ్ ఈజీగా చేసుకోవచ్చు అనమాట. దీనిలో మనం స్టవ్ మీద కాకుండా దీనిలో పెట్టేస్తే అవుతుంది, వెంటనే అయిపోతుంది, బాగా వస్తుందండి. చూడండి, చిన్నది క్యూట్గా ఉంది. చాలా చూస్తుంటే చాలా బాగుంది కదా. చూసారుగా, ఏం లేదండి, దానిలో బ్రెడ్ స్లైస్ పెట్టేసి అలా స్విచ్ ఆన్ చేసేస్తే అయిపోతుంది. చాలా ఈజీ అండి, 2 పెట్టవచ్చు అనమాట దీనిలో. ఇది కంపెనీ కూడా ప్రెస్టేజ్ కంపెనీ అండి. చూడటానికి చిన్నగా అనిపిస్తుంది కానీ 2 స్లైస్ పడతాయి. రెడ్ బటన్ లైట్ వస్తుంది కదా, ఇప్పుడు పెడుతున్నాను చూడండి. ఈ స్లైస్ మీద బటర్ తురుమేస్తున్నాము. ఇలా బటర్ వేసి మనం శాండ్విచ్ చేసేస్తే చాలా ఇష్టంగా తింటారనమాట. సాస్ వేసిస్తే పిల్లలు. మనం వెజిటబుల్స్తోనైనా కానీ చేసుకోవచ్చండి. బ్రెడ్తోని పిజ్జా లాగా చేసుకోవచ్చు. ఇప్పుడు చేసేసాం కదా, బటర్ వేసేసాం కదా, వీటిని మేకర్లో పెట్టేద్దాము. శాండ్విచ్ మేకర్లో ఇలా పెట్టేసుకోవటమే అనమాట. క్లోజ్ చేసేస్తే అంతా స్విచ్ ఆన్ చేసాం కదా. ఇప్పుడు రెడ్ బటన్ వెలుగుతుంది. ఇప్పుడు ఆ రెడ్ పోయి బ్లూ దానిలోకి వచ్చేస్తే మనకి ఇంకా శాండ్విచ్ రెడీ అయిపోయినట్టే. చూస్తున్నారుగా, అయిపోయిందండి. చూడండి, చక్కగా బాగా కాలి వచ్చాయి. మా పిల్లలకు బాగా చాలా ఇష్టం అన్నమాట శాండ్విచ్. పాతది ఉండేది, అది పోయిందండి, ఖరాబ్ అయిపోయింది. అందుకే మళ్ళీ తెప్పించామన్నమాట. ఇప్పుడు దీనిలోకి సాస్ వేసి ఇస్తే చక్కగా తినేస్తారు. ఇలా కట్ చేసుకొని ఇవ్వాలి. పిల్లలు తినడానికి ఈజీగా ఉంటుందన్నమాట ఇలా కట్ చేసి ఇస్తే. సూపర్ వచ్చాయి, ఎమ్మి ఎమ్మి అని తింటారు. చూడండి, బాగా కాలిందండి. లోపల బటర్ అంతా కూడా కరిగిపోయి మనకి పిజ్జా మీద ఎలా అయితే వస్తుందో అలా వస్తుంది. మరి ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. చూస్తున్నారు కదా, ఎంజాయ్ చేస్తూ తింటున్నారు. మరి వీలైతే మీకు కూడా ఇష్టమైతే తెప్పించుకోండి, చాలా బాగుంటుందండి ఇది. చూస్తున్నారుగా, చాలా ఎమ్మీగా ఉందని చెప్తున్నారు. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.